తెలంగాణలో 2 రోజులుగా కురుస్తున్న అకాల వర్షం రైతుల పుట్టి ముంచేసింది. ఈదురుగాలులతో పాటు ఎడతెరిపి లేకుండా కురుస్తున్న భారీ వర్షానికి ఆరుతడి పంటలన్నీ నేలవాలాయి. ఉత్తర తెలంగాణలోని పంట పొలాల్లోకి నీరు చేరింది. పొట్ట దశలో ఉన్న మొక్కజొన్న కర్రంతా ఎక్కడికక్కడ విరిగిపోయింది. అకాల వర్షం తమ కొంపకొల్లేరు చేసిందని వాపోతున్న బాధిత రైతులు ఎకరాకు 10 నుంచి 15 వేల రూపాయల వరకు నష్టం వాటిల్లిందని గగ్గోలు పెడుతున్నారు. పంట నష్ట పరిహారంతో ప్రభుత్వం తమను ఆదుకోకుంటే తాము ఖరీఫ్లో సాగు చేయడం అసాధ్యమని విలపిస్తున్నారు. అల్పపీడన ద్రోణి ప్రభావంతో 2 రోజులుగా తెలంగాణ ప్రాంతంలో కురుస్తున్న అకాల వర్షాలు పంటలపై తీవ్ర ప్రభావాన్ని చూపుతున్నాయి. ఉత్తర తెలంగాణలోని వరంగల్, కరీంనగర్, మహబూబ్ నగర్ జిల్లాల్లోని వ్యవసాయ, ఉద్యాన పంటలన్నీ దెబ్బతిన్నాయి. ఇటు దక్షిణ తెలంగాణలో నల్గొండ, రంగారెడ్డి జిల్లాల్లో ఉద్యాన పంటలకు అపార నష్టం వాటిల్లింది. ప్రధానంగా వరంగల్ జిల్లా నర్సంపేట, జనగామ డివిజన్ల పరిధిలోని పంటలన్నీ దెబ్బతిన్నాయి. నర్సంపేట, నర్మిట, మద్దూరు, జనగాం, చేర్యాలలో పాక్షికంగా వరి, మొక్కజొన్న పంటలు దెబ్బతిన్నాయి. ఈదురుగాలుల తాకిడికి 860 ఎకరాల్లోని మామిడి తోటలకు భారీ నష్టం వాటిల్లింది. పూత, కాయ పూర్తిగా రాలిపోయిందని బాధిత రైతులు వాపోతున్నారు. మిగతా పంటలను నేలవాల్చిన ఈ అకాల వర్షం వరికి మాత్రం ఊపిరిపోసిందంటున్నారు సాగుదారులు. అటు పర్వతగిరి మండల కేంద్రంతో పాటు అనంతారం, బూర్గమళ్ల, పెర్కవేడు, రాగన్నగూడెం, సంగెం మండలంలోని వివిధ గ్రామాల్లోని ఆరుతడి పంటలన్నీ నేలమట్టమయ్యాయి. మిర్చి రైతులకు భారీ నష్టం వాటిల్లింది. ఈదురుగాలుల తీవ్రతకు తోటల్లో కాపు రాలిపోయింది. వాననీరు పాక్షికంగా చేరటం వల్ల తాలుకాయ ఎక్కువయ్యే ప్రమాదం ఉందని రైతులు ఆవేదన చెందుతున్నారు. ఇక పొట్ట మీదున్న మొక్కజొన్న దండ్లు ఎక్కడికక్కడ విరిగిపోవటం వల్ల ఎకరాకు 10,000 రూపాయలు కోల్పోవడం ఖాయమని రైతులు వాపోతున్నారు. ఇంతకుముందు వర్షం లేక కరెంటు లేక కొంత ఇబ్బందులు పడి నష్టపోయినాం. అప్పటి వరకు వర్షం వచ్చిపోతే పోవు కానీ ఈదురు గాలులు వచ్చి మొత్తం చేనంతా అడ్డం పడి కంకులన్నీ సెదులు పట్టిపోయినాయి. ఇప్పటి వరకు దరిదాపున ఒక ఎకరానికి 10,000 పెట్టుబడి పెట్టి నష్టపోయినాం. ఇప్పుడు రైతులు అందరం చాలా నష్టపడ్డాం కాబట్టి తప్పనిసరి ఆదుకోవాలని గవర్నమెంట్ స్పందించి మాకు ఆదుకోవాలని చెప్తున్నాం. మొత్తం కింద పడి ఇరిగి నష్టపడ్డాయి, ఖరాబ్ అయినాయి. చేతికి రాదు ఆ పంట. ఎంత చేయన్నా రాదు, చేద్దామన్నా 10,000 పెట్టుబడి పెట్టుకోవచ్చు. కాకుంటే ఇప్పుడు మొత్తం నష్టపడ్డాం మేము. అకాల వర్షం దెబ్బకు మహబూబ్ నగర్ రైతులు మూర్ఛపోయారు. వనపర్తి, పెబ్బేరు, కొత్తకోట, పెద్దమందడి, గోపాల్పేట మండలాల్లో దాదాపు 11,000 ఎకరాల్లో వేరుశెనగ సాగు చేశారు. ఇవాళ కురిసిన భారీ వర్షం ఎండబెట్టిన వేరుశెనగ పంటనంతా తడిపేసింది. మరో వారం రోజుల్లో మార్కెట్కు వెళ్లాల్సిన పల్లి పూర్తిగా నానటం వల్ల ఎకరాకు 25,000 రూపాయల నష్టం వాటిల్లిందని బాధితులు కన్నీరు మున్నీరవుతున్నారు. పంటలు నష్టపోయిన రైతులను ప్రభుత్వం ఆదుకోకుంటే మనుగడ కష్టమని వాపోతున్నారు. చిత్తకర్త లోపల పోసేస్తాం అన్నట్లు. అయితే ఈసారి స్వాతికర్తలు పోసినాం. అప్పుడు నెల లేట్ కావడం వల్ల ఇప్పుడు పీకడం కూడా నెల లేట్ అయింది అన్నట్లు. అప్పుడేమో వర్షం లేక ఇబ్బంది పడ్డాము వేసుకోలేక, ఇప్పుడేమో పీక్కొని మొత్తం పంట అంతా నాశనం అయిపోతుంది సార్. ఇప్పుడు వర్షం పడి ఏదో రకంగా చేసి అప్పులు తీర్చుదాం 3 రూపాయల వడ్డీకి తెచ్చినాయని ఉద్దేశంతోనే చేస్తే ఈసారి కూడా మాకు అన్ని ఇబ్బందులు ఎదురైనాయి. వర్షాలు కూడా అనుకోకుండా పడి బుడ్డలు నాశనం అయినాయి. మేము ఏం పెట్టి రైతులను బాగుపడగలుగుతాం. అందుకే మీరు గవర్నమెంట్ మా వీన దయదలిసి మమ్మల్ని ఆదుకోవాలని కోరుతున్నాం సార్. మేము ఇప్పుడు పంట దిగుబడి తక్కువ, పెట్టుబడి ఎక్కువైంది. దానికి తోడుగా అకాల వర్షాల వల్ల రైతు చాలా ఇబ్బంది పడి ఇప్పుడు పండిన పంట కనీసం అప్పులు తీరే దేశకు లేకుండా ఉన్న బుడ్డలు మొత్తం పల్లీలు నల్లగా అయిపోయినాయి. రైతు బాగుపడే ఆలోచన అయితే ప్రభుత్వం లేదు, కనీసం ప్రకృతి కూడా లేకుండా అయిపోతుంది. రైతు వ్యవసాయం అంటేనే భయపడి ఇంకా ఏదో కూలీనాలు చేసుకుని వలసపోయే పరిస్థితి లేదు, తీరదారిపోతున్నాడు. ఇవాల్టి భారీ వర్షం నల్గొండ జిల్లా రైతుల నడ్డి విరిచేసింది. ప్రధానంగా జిల్లాలోని ఉద్యాన పంటలపై తీవ్ర ప్రభావం చూపింది. కట్టంగూర్, శాలి, గౌరారం, నార్కెట్పల్లి మండలాల్లో దాదాపు 300 ఎకరాల్లో నిమ్మ పంటకు నష్టం జరిగింది. బలమైన గాలులు వేర్లతో సహా చెట్లను పెకిలించేశాయి. ఆఖరికి వ్యవసాయం నిన్న జరిగినంత బీభత్సం అయితే మేము పురుగుల మందు పోసుకొని తాగే పరిస్థితి తప్ప ఇంకా వేరేది ఏది కూడా మాకు కనబడతలేదు ఇక్కడ. ఎందుకంటే పెట్టుబడి దగ్గర మేము ఏం కాదన్నా కూడా ఒక 3 లక్షల దాకా పెట్టుబడి పెట్టుకున్నాం. నీళ్లు లేకపోతే ట్యాంకర్ నుంచి నీళ్ళు తీసుకొచ్చుకొని కొట్టించుకుంటున్నాం. ఒక్కొక్క చెట్టు కూడా 11 సంవత్సరాల నుంచి చిన్న పాపను కాపాడుకుంటూ తీసుకుని వచ్చినాం దీన్ని. ఈ సమయంలో మేము చేసిన అప్పు దగ్గర ఇప్పటికీ ఒక 6-7 లక్షలకు పైనే ఉంటుంది. అయినప్పటికీ కూడా ఇది తీరుతుంది అనే నమ్మకం ఎప్పుడైతే వచ్చిందో మాకు ఆ నమ్మకాన్ని వరుణదేవుడు వచ్చి మొత్తం కుప్పగూలు చేసినట్టు మమ్మల్ని. పైన పంట మొత్తం బోర్లు వేసుకుంటా అట్లా కూడా బయటపడలేకపోయినాం. ఆ బోర్లు పడతలేవు. ఒక సంవత్సరంలో పోయి మళ్ళీ కొత్త బోర్లు వేయవలసి వస్తుంది. ఆ తప్పులు పక్క పెట్టి కొత్త అప్పులు చేసి తోటని ఇంతవరకు పెంచినాం.
అకాలంగా నిన్న మధ్యాహ్నం 2 గంటలకు వచ్చింది వాన, అర్ధగంట సేపు బీభత్సం సృష్టించి పంగలిరినాయి, చెట్లు కూలిపోయినాయి, కాయ రాలిపోయింది, పిండ రాలిపోయింది. పరిస్థితి అంత అధ్వానంగా మారిపోయింది. దీనికి ఆ భగవంతుడే దిక్కు అనుకుంటే భగవంతుడే మా మీద శాపంగా మారిపోయినటువంటి పరిస్థితి ఏర్పడ్డాయి. దగ్గర దగ్గర 50 చెట్ల అసలు కూలిపోయింది, 400 చెట్లకు మొత్తం పిండ లేకుండా రాలిపోయింది. మొన్నటి వరకు అనావృష్టితో ఖరీఫ్, రబీ 2 పంట కాలాలు కుదేలయ్యాయి. ప్రస్తుతం చేతికొస్తున్న కొద్దిపాటి దిగుబడులపైన ప్రకృతి కన్నెర చేసి కర్షకులను నష్టజాతకులుగా మార్చేసింది. సాగుజూదంలో ఓటమి పాలైన ఈ రైతాంగాన్ని సర్కార్ ఆదుకోకుంటే కర్రు ముందుకు సాగడం అసాధ్యమే.